아침에 만나서 인사를 할 때 뭐라고 하시나요? 안녕하세요. 안녕하세요. 안녕히 주무셨어요. 안녕히 주무셨어요. 네. 뭐 밤새 별거 없으셨어요. 이렇게 네. 얘기를 하죠. 우리나라 인사는 항상 보면 밤에 안녕하셨냐, 잘 잤냐를 꼭 물어봅니다. 그리고 별거 없었냐 이렇게 물어보는데 그래서 오늘은 제가 불면증을 당장 좋아지게 할 수 있는 방법을 알려드릴 겁니다. 네. 제일 먼저 제가 말씀드리는 거는 어떤 자세로 자야 제일 잘 자는가 이런 얘기입니다. 근데 잠을 잘 잘 수 있는 자세가 정해져 있나요? 있습니다. 예. 일단은 가장 좋은 자세는 그냥 대자로 자는 거예요. 똑바로 누워서. 예. 왜냐하면 그때 이제 척추가 가장 편하고 디스크에 미치는 압력도 줄어들기 때문에 근긴장도 없어지고 피로 회복도 빨라지기 때문입니다. 제가 정말 제 아내한테 부러운 게 자는 자세, 수면 자세. 정말 물화일체입니다. 침대하고 내가 하나가 딱 돼서 자세가 약간 어려운데 이렇게 해서 딱 취하고 있으면 요대로 한 12시간도 안 움직이고 그냥 잘 수 있어요. 네, 정말로 안 불편하세요? 다른 사람이 봤을 때는 이상하지만 본인은 편하게 자는 그런 좋은 자세를 가지고 있어요. 근데 똑바로 자는 것보다 옆으로 자는 게 또 편한 분들 있어요. 예. 특히 코 고는 사람들. 또 수면 무호흡증 있는 분들은 옆으로 자는 게 유리할 수가 있습니다. 그러면 20대 때부터 코를 곤 사람은 어떻게 뭐 나이가 들면서 코를 골아야 되는데 왜 그런 거예요? 그거를 안 골게 하는 방법을 한번 알려드릴게요. 네, 이것만 있으면 됩니다. 예? 그 테니스 공이잖아요. 테니스 공입니다. 이 신영희 씨가 한번 누워보시죠. 한번 제가 한번 시범을 보여드리겠습니다. 갑자기요? 네. 아, 여기요? 예. 네. 자, 아우 제가 누워서 방송해 보는 게 소원이었는데, 그렇죠, 오늘 소원을 푸네요 그냥. 테니스 공에다가 테이프를 붙여가지고 등 가운데 붙이는 거예요. 뭐 간단합니다. 이렇게. 정말 간단하긴 하네요. 네. 이렇게 놓으면 만약에 이제 똑바로 누우려면은 등이 베기겠죠. 등이 불편합니다. 그러니까 할 수 없이 또 옆으로 자고.